హరే హరే కృష్ణ. కృష్ణ గురూజీ, దండోత్ ప్రణామ్. హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతంలోని 3వ స్కందం, అందులో 29వ అధ్యాయంలోని 22 మరియు 23వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయము 22వ శ్లోకము. హరే కృష్ణ. యో మాం సర్వేషు భూతేషు యో మాం సర్వేషు భూతేషు యో మాం సర్వేషు భూతేషు సంతమాత్మానమీశ్వరం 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 హిత్వార్చాం భజతే మౌఢ్యాద్ హిత్వార్చాం భజతే మౌఢ్యాద్ హిత్వార్చాం భజతే మౌఢ్యాద్ భస్మన్యేవ జుహోతి సహ భస్మన్యేవ జుహోతి సహ భస్మన్యేవ జుహోతి సహ హరే కృష్ణ. యో మాం సర్వేషు
సర్వేషు భూతేషు సంతమాత్మానమీశ్వరం यो मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् यो मां सर्वेषु भूतेषु సంతమాత్మానమీశ్వరం यो यो मां मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् हित्वार्चां भजते मौढ्याद् भस्मन्येव जुहोति सः हित्वा भजते मौढ्याद् जुहोति सः हित्वार्चां भजते मौढ्याद् भस्मन्येव जुहोति सः हित्वार्चां भजते मौढ्याद् जुहोति सः यो मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् हित्वार्चां भजते मौढ्याद् भस्मन्येव जुहोति सः यो मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् हरे कृष्ण अरुणा माताजी हनुमा प्रसाद प्रभु चलवंడి हरे कृष्ण प्रभुजी प्रणामाल प्रभुजी यो मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् हित्वार्चां भजते मौढ्याद् भस्मन्येव जुहोति सः हरे कृष्ण प्रभु हरे कृष्ण प्रभु जी यो मां सर्वेषु भूतेषु संतमात्मानमीश्वरम् हित्वार्चां भजते मौढ्यात् भस्मन्येव जुहोति सः हरे कृष्ण प्रभु जी धन्यवाद हरे कृष्ण నెక్స్ట్ ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం యహ ఎవ్వడు మాం నన్ను సర్వేషు సమస్త భూతేషు జీవులయందు నిలిచియున్న వానిగా ఆత్మానం పరమాత్ముడు ఈశ్వరం దేవదేవుడు ఉపేక్షించి అర్చాం శ్రీ విగ్రహమును భజతే అర్చించును మౌఢ్యాత్ మూఢత్వ కారణమున భస్మని బూడిదయందు కేవలము జుహోతి ఆహుతు లొసగువాడు అతడు. హరే కృష్ణ. సో భావము బై శ్రీల ప్రభుపాదుల వారు మందిరమందు శ్రీ విగ్రహమును ఆరాధనను పరమాత్ముని రూపమున భగవానుడు సర్వజీవ హృదయములందు నెలకొని ఉన్నాడని ఎరుగనివాడు నిక్కముగా మూఢుడే. బూడిదయందు ఆహుతులు నొసగువానితో అతనిని పోల్చవచ్చును. హరే కృష్ణ. ప్లీజ్ రిపీట్. మందిరమునందు శ్రీ విగ్రహమును ఆరాధించుచున్నను పరమాత్ముని రూపమున
పరమాత్ముని రూపమున భగవానుడు భగవానుడు సర్వజీవ హృదయములయందు సర్వజీవ హృదయములందు నెలకొనియున్నాడని ఎరుగనివాడు నిక్కముగా మూడుడే బూడిదయందు ఆహుతుల నొసగువానితో అతనిని పోల్చవచ్చును. హరే కృష్ణ. భాష్యం. పరమాత్ముని రూపమున భగవానుడు సర్వజీవుల యందు నిలిచి ఉన్నాడని ఇచ్చట స్పష్టంగా తెలుపబడినది. జీవులు 84 లక్షల దేహములను కలిగి ఉన్నారు. భగవానుడు ఆ దేహములన్నింటి యందును వ్యక్తిగత ఆత్మునిగాను పరమాత్మునిగాను నిలిచి ఉన్నాడు. వ్యక్తిగతాత్మ భగవదంశ కనుక ఆ భావనలో భగవానుడు ప్రతి దేహమందు జీవించుచున్నాడు. ఇక పరమాత్ముని రూపమున కూడా అతడు సాక్షిగా వర్తించుచున్నాడు. రెండు విధములుగా చూసినను ప్రతి జీవుని యందు భగవానుని సన్నిధి అనివార్యమై ఉన్నది కనుక తామేదో ధార్మిక సంస్థకు చెందిన వారమని పలుకుతూనే ప్రతి జీవుని యందు మరియు ఎల్లడల భగవానుని సన్నిధిని చూడజాలని వారు తమోగుణ ప్రాయులే. భగవానుని సర్వవ్యాపకత హరే కృష్ణ. భగవానుని సర్వవ్యాపకతకు సంబంధించిన ఈ ప్రాథమిక జ్ఞానము లేకుండా కేవలము మందిర అనుష్ఠానమునకే అంకితమైన వాడు నెయ్యిని అగ్నిలో పోయుటకు బదులుగా బూడిదలో పోసిన వాడగును. అగ్నియందు నెయ్యిని వేయిచు వేద మంత్రములు పఠించుట ద్వారా యజ్ఞములు నిర్వహింపబడును. కానీ వేద మంత్రములు వల్లించబడినను మరియు ఇతర పరిస్థితులు అనుకూలంగా నున్నను నెయ్యిని బూడిదలో పోచినచో అట్టి యజ్ఞము వ్యర్థమే కాగలదు. అనగా భక్తుడు ఏ జీవిని కూడా ఉపేక్షించరాదు. ప్రతి జీవుని యందును అంటే అతడు ఎంత హీనుడైనను చివరికి చీమయైనను భగవానుడు కలడని అతడు ఎరుగవలెను. ఆ విధంగా ఎల్ల జీవులను అతడు గౌరవించుచు ఎటువంటి హింసను చేకూర్చకుండా ఉండవలెను. కానీ నవీన సభ్య సమాజమున ఏదో ఒక ధర్మ నియమము పేరిట కబేలాలనే నడుపుచు మద్దతు పలుకుచున్నారు. కానీ ప్రతి జీవుని యందు భగవానుని సన్నిధి కలదనడి జ్ఞానము లేనట్టి ఏ మానవ నాగరికత అంటే ఆధ్యాత్మికము గాని లౌకికము గాని ప్రగతి అయినను తమోగుణ ప్రాయమైనదే అని తెలుసుకొనవలెను. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయంలోని మనము 23వ హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయము 23వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ద్విశత పరకాయే మాం ద్విశత పరకాయే మాం మానినో భిన్న దర్శినః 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 భూతేషు బద్ధ వైర్యస్య
भूतेषु बद्धवैरस्य भूतेषु बद्धवैरस्य भूतेषु बद्धवैरस्य भूतेषु बद्धवैरस्य भूतेषु बद्धवैरस्य मनशान्तिमृच्छति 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 हरे कृष्ण द्विशतपरकाये मां मानिनो भिन्नदर्शिनः द्विशतपरकाये मानिनो द्विशतपरकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनशान्तिमृच्छति भूतेषु भूतेषु बद्धवैरस्य न मनशान्तिमृच्छति हरे कृष्ण मतो श्लोक द्विशतपरकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनशान्तिमृच्छति हरे कृष्ण रामकृष्ण प्रभु हरे कृष्ण सरला देवी माता जी, प्रकाश राव प्रभु जी। हरे कृष्ण प्रभु जी। द्विशतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनश्शान्तिमृच्छति। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु प्रणाम। ओम नमो भगवते वासुदेवाय। द्विशतः परकाये मां मानिनो भिन्नदर्शनः भूतेषु बद्धवैरस्य न मनश्शान्तिमुच्यति। हरे कृष्ण। हरे कृष्ण। बी इंदुमती माता जी, भास्कर प्रभु जी। द्विशतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमृच्छति। हरे कृष्ण प्रभु द्विशतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनश्शान्तिमृच्छति। हरे कृष्ण। हरे कृष्ण। विशालवती माता जी, वसंतवाई माता जी। हरे कृष्ण प्रभु जी। द्विशतः परकाये मां मानिनो भिन्नदर्शिनः प्रभु जी माच भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमृच्छति। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। द्विशतः परकाये मां मानितो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनः शान्तिमृच्छति। हरे कृष्ण। प्रभु ओके प्रभु। हरे कृष्ण। द्विशतः వేషపూరితుడు పరకాయే అన్య దేహముల ఎడ
నాకు నాకు మానినః మానినః వందనములొసగి వందనములనొసగి భిన్న దర్శినః భిన్న భిన్న దర్శన దర్శన వేద బుద్ధి కలవాడు వేద బుద్ధి కలవాడు భూతేషు భూతేషు జీవుల ఎడ జీవుల ఎడ బద్ధ వైరస్య శత్రుత్వము కలిగి శత్రుత్వము కలిగి మనః మనః మనసు మనస్సు శాంతిం శాంతి శాంతి నరుచ్చతి నమృచ్చతి పొందడు పొందడు శ్రీకృష్ణ నాకు వందనములు నర్పించినను ఇతర దేహములను దేశించువాడు భేదబుద్ధి కలవాడై మానసిక శాంతిని పొందకుండును. ఇతర జీవుల ఎడ అతడు బద్ధ వైరమును కలిగియుండుటయే అందులకు కారణము. హరే కృష్ణ. ప్లీజ్ రిపీట్. నాకు వందనములు నర్పించినను ఇతర దేహములను ద్వేషించువాడు భేదబుద్ధి కలవాడై మానసిక శాంతిని పొందకుండును. ఇతర జీవుల ఎడ అతడు బద్ధ వైరమును కలిగియుండుటే అందులకు కారణము. కృష్ణ. సో భాష్యము బై శ్రీల ప్రభుపాదుల వారు. ఈ శ్లోకమునందు భూతేషు బద్ధ వైరస్య అంటే ఇతర జీవుల ఎడ శత్రుభావము కలిగియుండుట మరియు ద్వేషత పరకాయే అన్య దేహముల ఎడ ద్వేషమును అను పద సమూహములు ప్రధానమైనవి. ఇతరుల ఎడ ద్వేషభావము లేదా శత్రుత్వ భావము కలిగిన వాడు ఏనాడును సుఖానుభూతిని పొందడు. కనుక భక్తుని దృష్టి ఎల్లప్పుడూ చక్కగా నుండవలెను. దేహ ఉపాధులను విస్మరించి అతడు కేవలము భగవదంశ సన్నిధిని మరియు పరమాత్ముని రూపమున సాక్షాత్తుగా భగవానుని సన్నిధిని మాత్రమే గాంచవలెను. విశుద్ధ భక్తుని దృష్టి అదియే. జీవుని దేహపరమగు భావ ప్రకటనమును భక్తుడెల్లప్పుడును ఉపేక్షించును. భౌతిక దేహములందు బందీ అయి ఉన్నట్టి బద్ధజీవులను ఉద్ధరించుటకై భగవానుడు ఎల్లప్పుడూ ఆతురచిత్తుడై ఉండునని ఇచ్చట తెలుపబడినది. కనుక భక్తులు భగవత్ సందేశమును భగవంతుని కోరికను అట్టి బద్ధజీవుల కడకు కొనిపోయి వారిని కృష్ణ భక్తిలో జ్ఞానవంతులను చేయవలెను. ఆ విధంగా వారు దివ్యమగు ఆధ్యాత్మిక జీవనమునకు ఉద్ధరింపబడి వారి జీవితములు సఫలము కాగలవు. కానీ ఇది మానవేతర జీవుల యందు సాధ్యపడదు. జీవులందరూ కృష్ణ భక్తి భావనాయుతులగుటకు కేవలము మానవ సంగముననే సాధ్యపడును. కానీ మానవేతర జీవులను కూడా ఇతర పద్ధతుల ద్వారా కృష్ణ భక్తి భావనా స్థితికి తీసుకురావచ్చును. ఉదాహరణకు శ్రీ చైతన్యుల వారి భక్తుడగు సదా శివానంద సేను ప్రసాదము నొసుకుట ద్వారా ఒక కుక్కను ఉద్ధరించను. అనగా మూఢజనులకు మరియు జంతువులకు చేయబడి ఆ ప్రసాద వితరణము కృష్ణ భక్తి భావనకు అరుదించుటకు ఆ జీవులకు అవకాశం మొసుగును. అదే సునకము శ్రీ చైతన్యుల వారిని పూరీ క్షేత్రమున కలిసినప్పుడు భౌతిక స్థితి నుండి ముక్తి నొందెను. భక్తుడు హింసా కార్యము నుండి దూరుడై ఉండవలెను. అంటే జీవహింస నుండి ఇచ్చట ప్రత్యేకంగా పేర్కొనబడినది. భక్తుడు ఏ జీవుని ఎడ హింసను ఉనరించరాదని శ్రీ చైతన్య మహాప్రభు ఉపదేశించిరి. వనస్పతి సైతము జీవము కలిగి ఉన్నది. భక్తులు
ఆ వృక్ష పదార్థములను ఆహారంగా గ్రహింతురు. అది హింస కాదని కొన్ని మార్లు హింస కాదాయని కొన్ని మార్లు ప్రశ్నించబడుచుండును. మొదటి విషయం ఏమనగా కొన్ని ఆకులను, చిగుళ్లను లేదా పండ్లను కోయుట ద్వారా మొక్కలు, వృక్షములు చచ్చిపోవు. దీనికి తోడు జీవహింస అను పదమునకు భావమేమనగా ప్రతి జీవుడును తన పూర్వ కర్మానుసారము ఒక ప్రత్యేక దేహమును పొందవలసి ఉన్నందున నిజమునకు అతడు నిత్యుడైనను అతని క్రమానుగత పరిణామమునందు ఆటంకమును కలిగించరాదు. భక్తుడు భక్తి యోగ నియమములను ఉన్నవి ఉన్నట్లుగా ఆచరించవలెను. అంతేగాక భగవానుడు ఎంతటి తుచ్చ జీవి ఎందైనను నిలిచి ఉన్నాడని తప్పక ఎరిగి ఉండవలెను. భగవానుని ఈ సర్వ వ్యాపకతను భక్తుడు తెలుసుకొనవలెను. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనకి ఇక్కడ మనం ఈరోజు ఆ భాగవతంలోని 3వ స్కందము యథాస్థితి, అందులోని 29వ అధ్యాయము ఆ కపిల భగవానుడు భక్తి యోగమును గురించి వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మరి భక్తుడు అనేటువంటి వాడి యొక్క ప్రవర్తన ఏ విధంగా ఉండాలి అనేటువంటి విషయాలను ఆయన మనకు వివరిస్తూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నాం. సో ఈ క్రమంలో ఆ కపిల భగవానుల వారు మరి భక్తుడు ఏ విధంగా ఉంటాడు అనేటువంటి విషయాలను తెలియచేస్తూ ఉన్నటువంటి ఈ క్రమంలో ఆయన చెప్తూ ఉన్నటువంటి అంశాలను, భక్తుడు ఆధ్యాత్మిక విషయాలను శ్రవణం చేయుటకే సదా ప్రయత్నించుచూ ఉండాలి. భగవన్నామ సంకీర్తనమందే తన కాలాన్ని వినియోగించుకోవాలి. రుజు స్వభావుడు, సరళుడై ఎవరిని ద్వేషించకుండా మైత్రి భావంతో ఉండాలి. అలా అని చెప్పేసి ఆధ్యాత్మికంతో లేనటువంటి వారి యొక్క సాంగత్వాన్ని కూడా కలిగి ఉండవద్దు అని వారిని త్యజించాలి అనేటువంటి విషయాన్ని చెప్పినటువంటిది. ఆ విధంగా ఆ దివ్య లక్షణాలన్నింటినీ కలిగి ఉన్నటువంటి వాని యొక్క మనసు అంటే ఆ చిత్తము పరిశుద్ధమయ్యి ఇక ఆ భగవన్ నామము, భగవంతుని యొక్క దివ్య గుణాలకు వెంటనే ఆకర్షితమవుతుంది అని, ఏ విధంగా అయితే వాయువు గంధమును దాని యొక్క ఉత్పత్తి స్థానం నుండి మోసుకొని పోయి నాసికను చేరుతూ ఉందో, అదే విధంగా ఆ భక్తిలో నిమగ్నమైనటువంటి వాడు సర్వత్రా సమంగా ఆ నిలిచి ఉన్నటువంటి పరమాత్ముని వెంటనే పొందగలుగుతాడు అంటూ చెప్పారు. ఇంకా చెప్తున్నారు, ప్రతి జీవుని యందు నేను పరమాత్ముని రూపమును నిలిచి ఉన్నాను. ఎవరేని ఆ పరమాత్మ రూపమును ఉపేక్షించుచు అంటే తృణీకరించుచు మందిరమందు శ్రీ విగ్రహారాధనము నెలకొనినచో అది కేవలము అనుకరణే కావుతుంది. అది ఆ జీవుడిని ఏ విధంగానూ
అది అతనికి ఉపయోగపడదు, అది భక్తిలో పురోగతికి దోహదపడదు అంటూ చెప్తూ ఉన్నటువంటి విషయాలను మనము ఇంతకు పూర్వపు శ్లోకాలలో చూసినటువంటివి. హరే కృష్ణ. సో మరి ఈ క్రమంలో మనము ఇంకా కపిల భగవానుడు తెలియచేస్తున్నటువంటి విషయాలలో మనం చూస్తూ ఉన్నట్లయితే 22వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు. యో మాం సర్వేషు భూతేషు సంతమాత్మానమీశ్వరం హిత్వాచం భజతే మౌఢ్యాద్ భస్మన్యేవ జుహోతి సహా. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఎవడైతే యో మాం, ఎవడైతే మాం అంటే నన్ను, ఎవడైతే నన్ను సర్వేషు భూతేషు సర్వ ఈ సమస్త జీవుల యందు సంతాం నిలిచి ఉన్నవాడిగా, చూడకుండా అంటే ఎరుగునటువంటి వాడు. సో మరి అటువంటి వాడు మందిరమందు శ్రీ విగ్రహారాధనము చేయుచున్నప్పటికీ పరమాత్ముని రూపమున ఆ భగవానుడు సర్వజీవుల యొక్క హృదయములందు నెలకొని ఉన్నాడని ఎవడైతే తెలుసుకోలేడో అటువంటి వాడు నిక్కముగా మూఢుడే అవుతూ ఉన్నాడు. మరి అటువంటి వాని యొక్క ఆ భక్తి ఏదైతే ఉందో, యజ్ఞం చేసేటప్పుడు ఆ నెయ్యిని ఆహుతులను అంటే ఆ నెయ్యిని ఆ యజ్ఞంలో ఉండేటువంటి అగ్నిలో పొయ్యకుండా బూడిద యందు పోసినటువంటి వాడికి సమానమవుతుంది అని చెప్తారు. మరి యజ్ఞాన్ని చేసేటప్పుడు సాధారణంగా ఆ యజ్ఞం మంత్రోచ్చరణతో పాటుగా ఆ అగ్నిలో నెయ్యిని వేయడం ద్వారా ఆ అగ్ని ఇది అవుతుంది, ప్రజ్వలిస్తూ వచ్చేటువంటి జరుగుతూ ఉంటుంది. కానీ మరి అలా అగ్నిలో పోయకుండా ఆహుతులను జోహోతి ఆహుతులను ఆ అగ్నిలో వేయకుండా పక్కనే ఉన్నటువంటి బూడిదలో పోసినట్లయితే మరి ఆ యజ్ఞం యొక్క ఫలం ఏ విధంగా లభిస్తుంది? సో అలా ఇక్కడ యజ్ఞం చేస్తూ నెయ్యిని ఆ యజ్ఞ ఆహుతిలో వేయకుండా, అగ్నిలో వేయకుండా పక్కనే ఉన్నటువంటి బూడిదలో పడేసినటువంటి వాడితో సమానమవుతూ ఉన్నాడు. ఆ భగవంతుని యొక్క విగ్రహారాధన చేస్తూ ఉన్నప్పటికీ ఈ ఇతర జీవులను సమభావనతో చూడనటువంటి ఒక పరిస్థితిని గురించి చెప్తూ ఉన్నారు ఇక్కడ. సో శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తున్నటువంటి ఈ విషయంలో పరమాత్ముని రూపమున ఆ భగవానుడు అన్ని జీవుల యందు నిలిచి ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవులు ఉన్నటువంటి వాటిలో ఈ 84 లక్షల రకాలైనటువంటి జీవులలోనూ కూడా అంటే మామూలుగా మనకి అవి జలచరాలుగాను, ఆ స్థావర జంగమాలుగాను, అలాగే పక్షులు గాలిలో ఎగిరేటువంటివి గాను, చతుష్పాదులుగాను, క్రిమికీటాదులుగాను, మానవులుగా ఉండేటువంటి, మరి ఇందులో మానవాళ్ళలో 4 లక్షల రకాలైనటువంటి మానవుల్లో రకాలుగా ఉంటాయి. మరి ఇందులో ఇక్కడ మరి ఈ అన్ని జీవులలో అంటే 84 లక్షల రకాలుగా ఉన్నటువంటి ఆ జీవులన్నింటిలో కూడా ఆ పరమాత్ముడు ఉన్నాడు. అంటే ఆ ప్రతి సర్వాంతర్యామిగా దేవదేవుడు ఉన్నాడు కనుక ప్రతి జీవుని యందు కూడా అతడు ఉన్నట్లుగాను, ప్రతి జీవి యందు ఆ భగవంతుని యొక్క భిన్న అంశ అయినటువంటి ఆత్మ, ఆ సాక్షాత్తు ఆ భగవంతుడు యొక్క స్వ అంశ అయినటువంటి పరమాత్ముడు ఇద్దరు కూడా అందులో ఉంటారు. మరి ఈ ఆత్మేమో తనకు కర్మ సంబంధించినటువంటి విషయాలను అది భోగిస్తూ ఉంటే ఆ పరమాత్ముడు సాక్షిభూతంగా ఈ విషయాలను చూస్తూ ఉంటాడు అని చెప్తుంటారు, సాక్షిగా వర్తిస్తూ ఉంటాడు అని చెప్తారు. మరి రెండు విధములుగా చూసినా, ఏ విధంగా చూసినా మరి ఆత్మైనా పరమాత్మైనా ఆ భగవంతునికి సంబంధించింది కాబట్టి సర్వము ఆ భగవంతునిగానే చూడాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. సో కాబట్టి అందుకే ఇక్కడ చెప్తున్నారు, రెండు విధములుగా చూసినను ప్రతి జీవుని యందు భగవానుని సన్నిధి అనివార్యమై ఉన్నది. అటు ఆత్మగా చూసినా పరమాత్మగా చూసినా ఆయన భగవంతుడే ఉన్నాడు. కనుకనే తామేదో ధార్మిక సంస్థకు చెందిన వారమని పలుకుతూనే ప్రతి జీవుని యందు మరియు
ఎల్లడల భగవానుని సన్నిధిని చూడజాలని వారు తమోగుణ ప్రాయులే. అంటే తాము ఏదో భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నాము అనేటటువంటి ఒక భావనలో ఉంటూ, లేదా మేమేదో ధార్మికతకు చెందిన ఒక లేదా ఉన్నత ఇదికి చెందినాము, భగవంతుని యొక్క అంశలంగా ఉన్నాము అనే భావనలో ఉండి ఇతర జీవులను సరిగా అవగాహన చేసుకోలేకపోయినట్లయితే అటువంటి వారు తమో గుణంలో ఉన్నటువంటి వారే, అంటే యథార్థాన్ని దర్శించినటువంటి వారే అని చెప్తున్నారు. మరి ఎందుకంటే ఇక్కడ భగవానుని సర్వ వ్యాపకతకు సంబంధించిన ప్రాథమిక జ్ఞానం లేకుండా కేవలము, ఎందుకంటే భగవంతుని గురించిన సరి అయినటువంటి అవగాహన లేకుండా కేవలము ఆ ఆలయంలో ఉండేటువంటి ఆ శ్రీ విగ్రహానికి అర్చనం చేస్తూ ఉన్నట్లయితే, మందిర అనుష్ఠానానికి అంకితమైనట్లయితే అటువంటి వాడు నెయ్యిని అగ్నిలో వేయడానికి బదులుగా బూడిదలో పోసినటువంటి వాడే అని చెప్తూ ఉన్నారు. సో మరి అటువంటి యజ్ఞానికి ఎటువంటి ఫలము అతడు పొందలేడు. అదేవిధంగా ఆ సర్వజీవుల ఏడ సమత్వ భావము, మైత్రి భావము లేనటువంటి వాడు ఆ ఆలయంలో ఉండి ఎంత పూజలు చేసినా ఏం చేసినా అతని యొక్క అది వ్యర్థమే వ్యర్థమే కాగలదు అని చెప్తున్నారు. అందుకనే ఏ భక్తుడు కూడా జీవుణ్ణి ఉపేక్షించరాదు. ప్రతి జీవుని యందు, అది ఏ జీవైనా, ఎంత అల్పజీవి అయినా, అత్యున్నత జీవైనటువంటి బ్రహ్మ నుండి అత్యల్ప జీవైనటువంటి చీమ వరకు కూడా, అంటే అతడు ఎంత హీనుడైనా, చండాలుడైనా, భగవద్గీతలో చెప్తాడు, చండాలుడైనా అతనిలో పరమాత్ముని దర్శించుకోవాలి అని ఉన్నట్లు చూడాలి అని చెప్తుంటారు. అదే ఆత్మానుభూతి, ఆత్మదర్శి అయినటువంటి వాడి యొక్క దృష్టి అంటూ చెప్తూ ఉంటారు భగవద్గీత యందు మనకి. సో సర్వజీవుల యందు భగవంతుడు ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకొని అన్ని జీవులను సాధారణంగా గౌరవించడం నేర్చుకోవాలి అని చెప్తారు. ఎటువంటి హింసను చేకూర్చరాదు అని చెప్తున్నారు. కానీ ఈ నవీన సమాజంలో ధర్మ నియమముల పేరుతో నడుపుతూ ఉన్నటువంటి ఈ కబేలాలను, దీనికి అందరూ కూడా మద్దతు పలుకుతూ ఉన్నటువంటి విషయం. కానీ ప్రతి జీవుని యందు భగవానుని సన్నిధి కలదనేటువంటి జ్ఞానం లేకపోవడమే, లేనటువంటి ఏ మానవ నాగరికత అయినా, అది ఆధ్యాత్మికమైన లౌకికమైన, భక్తిలో ఉన్నా భక్తిలో లేకపోయినా ఆ భగవంతుని యొక్క సన్నిధిని, సర్వము ఆ భగవంతుని యొక్క సన్నిధి ఉన్నది అనేటువంటి జ్ఞానం లేనప్పుడు అది వ్యర్థమే అవుతుంది. ఎటువంటి ప్రగతి అయినను తమోగుణ ప్రాయమైనదిగానే మనము తెలుసుకోవాలి అని చెప్తున్నారు. ఇంకా చెప్తూ ఉన్నారు ఈ 23వ శ్లోకంలో కపిల భగవానులు వారు తన తల్లి అయినటువంటి దేవహూతితో ఇంకా చెప్తున్నారు. ద్విషత పరకాయే మనో మానినో భిన్న దర్శినః భూతేషు బద్ధ వైరస్య నమన శాంతి మృచ్చతి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ద్విషత, ద్వేషపూరితుడు, దేని ఎడ, పరకాయే అంటే ఇతర దేహాల యందు, ఇతర జీవుల యందు ఎవడైతే ద్వేషపూరితంగా ఉంటాడో, అంటే ఇతర జీవులను, ఇతర దేహాలను ద్వేషించేటువంటి వాడు. ఇక్కడ ఇంకా చెప్తున్నారు, మానినో భిన్న దర్శినః అంటే ఇక్కడ మాని అంటే వందనాలు వసగడం, ఆ వందనాలు వసుకుతూ కూడా భిన్న దర్శినః అంటే భేద బుద్ధి కలిగినటువంటి వాడు. దేని యందు, భూతేషు జీవుల ఎడ భేద బుద్ధి కలిగిన, భిన్న దర్శినః భూతేషు అంటే ఈ జీవుల ఎడ భిన్న బుద్ధి కలిగినటువంటి వాడు. అలాగే భూతేషు బద్ధ వైరస్య అంటే ఈ జీవుల ఎడ బద్ధ వైరాన్ని, అంటే ఆ జీవుల ఎడ శత్రుత్వ భావాన్ని కలిగినటువంటి వాడు ఆ భిన్న అంటే భేద బుద్ధి కలిగిన వాడుగా చెప్తున్నారు. ఆ భగవంతునికి వందనాలు వసిగినను కూడా నా మన శాంతి మృచ్చతి. సో ఆ విధంగా ఈ జీవుల ఎడ బద్ధ వైరస్వాన్ని కలిగేటువంటి వాడు నా మనశాంతి మృచ్చతి అంటే ఎటువంటి మనశ్శాంతిని కూడా అతడు పొందలేడు, అంటే మానసికమైనటువంటి శాంతిని అతడు
పొందలేడు. నా మనశ్శాంతి మృచ్చతి అంటే అతడు పొందలేడు. దేన్ని పొందలేడంటే మనశ్శాంతిని. నా మనశ్శాంతి. సో అంటే మనశ్శాంతిని అతడు పొందలేడు అని చెప్తూ ఉన్నారు. సో అదే ఇక్కడ చెప్తుంది. నాకు వందనాలు అర్పించినను ఇతర దేహములను ద్వేషించేటువంటి వాడు భేద బుద్ధి కలవాడై. సో ఇతర జీవులను, ఈ సృష్టిలో ఉండేటువంటి ప్రతి జీవిలోనూ కూడా సర్వాంతరము ఆ భగవంతుని దర్శించుకోవాలి అనేటువంటిది సమబుద్ధి, సమదర్శిన అనేటువంటిది, సమత్వ భావనతో ఉండాలి అనేటువంటిది మనకి చెప్తూ ఉన్నటువంటిది. మరి అలా సమత్వ భావన లేనటువంటి ఏదైతే ఆ భక్తి లేదా ఆ భగవంతుణ్ణి అర్చించేటువంటి విధానం ఏదైతే ఉందో అది వ్యర్థమైనదే అనేటువంటి విషయంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము మనకి. సో ఇంకా హరే కృష్ణ. సో మరి ఆయన చెప్తున్నారు ఇక్కడ, నాకు వందనాలు అర్పించినను ఇతర జీవుల పట్ల ద్వేషాన్ని కలిగినటువంటి వాడు భేదబుద్ధి కలిగిన వాడై మనశ్శాంతిని పొందడు. ఇతర జీవుల ఎడ అతడు బద్ధ వైరమును కలిగి ఉండుటయే అందులకు కారణము. సో ముఖ్యంగా మనకి 23వ శ్లోకంలో శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటి 2 పదాలు చాలా ముఖ్యమైనవి అంటూ చెప్తున్నారు. భూతేషు బద్ధ వైరస్య అంటే భూతేషు అంటే ఇక్కడ ఈ జీవుల యందు, అంటే ఈ మనతో సృష్టిలో ఉండేటువంటి జీవులన్నింటినీ బద్ధ వైరస్య అంటే వాటిని ద్వేషించేటువంటి వాడు, వైరత్వాన్ని, శత్రుత్వాన్ని ప్రదర్శించి ఇతర జీవుల ఎడ శత్రుభావనను కలిగి ఉండుట. అలాగే ఇంకొక పదము ఫస్ట్ గా ఉన్నటువంటి ద్విషత పరకాయే అనేటువంటి పదం. అంటే ఇక్కడ ద్విషత పరకాయే అంటే, పరకాయే అంటే ఇతర దేహాలను ఎందు, ద్విషత అంటే ద్వేష బుద్ధి కలిగినటువంటి వాడు. సో అంటే అన్య దేహముల ఎడ ద్వేషము కలిగిన వాడు అని ఈ 2 పదాలు చాలా ముఖ్యమైనవి అని చెప్తున్నారు. అంటే ఇతర జీవుల ఎడ శత్రుత్వ భావాన్ని కలిగిన వాడు, అలాగే ఇతర జీవులను ద్వేషించేటువంటి వాడు. మరి అటువంటి వాడు భేదబుద్ధి కలిగినటువంటి వాడుగానే పరిగణించబడతాడు. కనుక అటువంటి వాడు ఎటువంటి మానసికమైనటువంటి శాంతిని పొందలేడు అని చెప్తున్నారు. మరి మానసిక శాంతి లేనటువంటి వాడు ఆ భక్తిలో ఎలా పురోభివృద్ధి చెందగలుగుతాడు? సో ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నది, ఇతరుల ఎడ ద్వేష భావము లేదా శత్రుత్వ భావము కలిగిన వాడు ఏనాడును సుఖానుభూతిని పొందలేడు అనేటువంటిది చెప్తారు. మనకి భగవద్గీతలో కూడా చెప్తారు. ఇది హరే కృష్ణ, అనుమానించే బుద్ధి కలిగినటువంటి వాడికి ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి శాంతి లభించదు అర్జున అంటూ చెప్తారు. అంటే ఈ విధంగా ద్వేష బుద్ధి కలిగినటువంటి వాడికి, ఇతరుల ఎడ శత్రుత్వ భావాన్ని కలిగినటువంటి ప్రతి విషయాన్ని కూడా విపరీతంగా తీసుకునేటువంటి వాడికి, సో అతడు ఏనాడు కూడా సుఖానుభూతిని పొందలేడు. ఈ లోకంలో కానీ పరలోకంలో కానీ అతడు ఏ విధమైనటువంటి శాంతిని పొందలేడు అర్జున అంటూ సాక్షాత్ కృష్ణ భగవానుల వారు కూడా చెప్పినటువంటిది. సో ఇక్కడ కపిల భగవానుడు కూడా చెప్తున్నారు. మరి ఇతర జీవుల ఎడ సమత్వ భావనము లేనటువంటి వాడు ఏనాడు కూడా అతడు సుఖానుభూతిని పొందలేడు అని చెప్తున్నారు. కనుక భక్తుని యొక్క దృష్టి ఎల్లప్పుడూ చక్కగా ఉండవలను అని చెప్తున్నారు. అంటే భక్తుడు ఏ విధంగా ఉండాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ కపిల భగవానుల వారి యొక్క బోధనల ద్వారా తెలుసుకోబడుతూ ఉన్నటువంటిది. మరి ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, దేహ ఉపాధులను విస్మరించి అతడు కేవలము భగవదంశ సన్నిధిని మరియు పరమాత్ముని రూపమున సాక్షాత్తుగా భగవాన్ని సన్నిధిని మాత్రమే గాంచవలెను. అంటే ఇక్కడ ఈ ప్రతి జీవుల యందు ఆ ఆత్మ మరియు పరమాత్ములను గాంచాలి అని చెప్తున్నారు. మరి ఆ విధంగా గాంచగలుగుడమే విశుద్ధ భక్తుని యొక్క దృష్టి, అంటే అదే యథార్థ దృష్టి అని చెప్తారు.
ఉన్నది ఉన్నట్లుగా గ్రహించగలగడమే యథార్థమైనటువంటి దృష్టి, అదే సత్యం, అబ్సల్యూట్ ట్రూత్ చెప్తూ ఉంటుంటారు. సో భగవద్గీతలో కూడా మనకి చెప్పబడినటువంటి అంశము అది. భగవంతుడు మరి జీవుని దేహపరమైనటువంటి భావ ప్రకటనమును భక్తుడు ఎల్లప్పుడూ ఉపేక్షిస్తూ ఉంటారు. సో ఇంకా చెప్తున్నారు, ఈ భౌతిక దేహముల యందు బందీ అయి ఉన్నట్టి బద్ధ జీవులను ఉద్ధరించుటకై భగవానుడు ఎల్లప్పుడూ ఆతుర చిత్తుడై యుండునని ఇచ్చట తెలుపబడినది. సో ఎందుకంటే సాక్షాత్తు కపిల భగవానులు వారు చెప్తూ ఉన్నారు, ఎవడైతే ఇతర జీవులను విస్మరించి, ఇతర జీవులతో ఆ భగవంతుని సంబంధాన్ని విస్మరించి ఆ భగవంతుణ్ణి అర్చన చేస్తున్నటువంటి వాడు భేదబుద్ధి కలిగిన వాడు, అతడు ఎప్పుడు శాంతిని పొందలేడు అర్జున, అదే మాత అంటూ కపిల భగవానులు వారు చెప్తున్నటువంటిది. సో కనుకనే ఇక్కడ చెప్తూ భగవంతుడు సాక్షాత్తు కపిల భగవానుడు ఆ భగవంతుని యొక్క అంశ కనుక ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నది ఏంటి అంటే, భౌతిక దేహముల యందు బందీ అయి ఉన్నట్టి బద్ధ జీవులను ఉద్ధరించటకై భగవానుడు ఎల్లప్పుడూ ఆతుర చిత్తుడై ఉండునని ఇచ్చట తెలుపబడినది అని చెప్తున్నారు. ఎందుకంటే జీవులను ఉద్ధరించడానికే ఆ భగవంతుడు ఎంతో ఆతురతతో, ఎందుకంటే దారి తప్పి గమ్యం తప్పి వచ్చినటువంటి ఈ జీవులను తిరిగి తన గోలోక బృందావనానికి చేర్చుకోవడానికి ఏ విధంగా అయితే పిల్లవాడు దారి తప్పిపోతే తండ్రి ఏ విధంగా ఆతురతతో ఎదురు చూస్తూ ఉంటుంటాడో తన ఇంటికి వచ్చే విధంగా, సో మరి తన అంశాలుగా ఉన్నటువంటి జీవులను తిరిగి శాంతిని పొంది శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవించే విధంగా, తనతో ఉండే విధంగా చూడడానికి ఆయన ఎంతో ఆతురతతో భక్త వత్సలుడైనటువంటి ఆ భగవంతుడు ఎదురు చూస్తూ ఉన్నాడు అని చెప్తున్నారు. కనుక భక్తులు భగవత్ సందేశమును, అంటే భగవంతుని యొక్క కోరిక ఏంటి, మరి భగవంతుని యొక్క సందేశము అంటే ఈ పతిత జీవులను ఉద్ధరించడం. అందుకే వైష్ణవుడు అనేటువంటి వాడు వైష్ణవ ప్రణామంలో చెప్తాం మనం, పతిత జీవులను ఉద్ధరించేటువంటి గొప్ప కల్పతరువుల వంటి వారు భక్తులు అని చెప్తూ ఉంటుంటారు. కనుకనే ఇక్కడ మనకు అదే చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, భక్తులు భగవత్ సందేశమును ఏంటి అంటే ఆ భగవంతుని యొక్క కోరిక ఏంటి అంటే ఈ బద్ధ జీవులను ఉద్ధరించి తిరిగి ఆ గోలోక బృందావనానికి చేర్చడం, వారికి భక్తి మార్గాన్ని గురించి బోధించడం, వారిని ఈ బద్ధ జీవనంలో ఉన్నట్టు కొనసాగుతూ ఈ మాయా బంధనాలలో, ఈ మాయా బంధన పిడికిళ్లలో చిక్కుకున్నటువంటి వారిని ఆ మాయా బంధనాల నుండి బయటపడేసి, అంటే వారిలో పేరుకుపోయిన అజ్ఞాన అంధకారాన్ని తొలగించేటువంటి జ్ఞాన జ్యోతిని వారిలో వెలిగించాలి అని చెప్తూ ఉన్నారు. వారిని ఏంటి మరి ఆ జ్ఞాన జ్యోతి అంటే అదే కృష్ణ భక్తి భావనలో నెలకొనేటట్టు చేయడం. ఆ కృష్ణ భక్తిలో జ్ఞానవంతులను చేస్తే వారిలో ఉండేటువంటి అజ్ఞాన అంధకారం అంతా తొలగిపోతుంది. ఎప్పుడైతే అజ్ఞానము అంతా తొలగిపోతుందో, అంటే వెలుతురు వస్తే మనకి అక్కడ ఉన్నటువంటి ప్రతిదీ కూడా స్పష్టంగానే కనిపిస్తూ ఉంటుంది. అప్పుడు యథార్థంగా దర్శించుకోగలుగుతారు. ఆ విధంగా వారు దివ్యమైన ఆధ్యాత్మిక జీవనానికి ఉద్ధరించబడి వారి జీవితంలో సఫలమవుతాయి అని చెప్తున్నారు. సో పతిత జీవులను ఉద్ధరించడమే ప్రతి వైష్ణవుడి యొక్క ధర్మము. అలాగే భగవంతుడు ఆ విషయమైనటువంటి దానికోసమే ఎంతో ఆతురతతో చూస్తూ ఉంటాడు అని చెప్తున్నారు. కానీ ఇది మానవేతర జీవుల యందు సాధ్యపడదు. మరి ఈ సృష్టిలో 84 లక్షల రకాల జీవులు ఉంటే అందులో 4 లక్షల రకాలు మాత్రమే, 80 లక్షలు వేరువేరుగా ఉన్నవి, చతుస్పాదులు అంటూ వివిధ రకాలుగా ఉన్నటువంటి, మరి అందులో 4 లక్షల రకాలు మాత్రమే మానవులు. సో మరి ఈ మానవ శ్రీల ప్రభుపాదులు వారు అందుకే చెప్తూ ఉంటారు, ఈ మానవ జన్మలోనే భక్తి భావనలో ఉండేటువంటి భగవంతుని గురించి తెలుసుకునేటువంటి అవకాశం ఉంటుంది. ఈ మానవ సంఘానికి మాత్రమే ఇది సాధ్యమవుతుంది అని చెప్తున్నారు. కానీ మానవేతర జీవులకు కూడా ఇతర పద్ధతుల ద్వారా దాన్ని మనము అందించవచ్చు అని చెప్తుంటుంటారు. ఎందుకంటే శ్రీల మనకి ఆ శివానంద సేనుడు, చైతన్య మహాప్రభువుల వారి యొక్క భక్తుడైనటువంటి శివానంద సేనుడు, ఆయన తన యొక్క ప్రసాదాన్ని కుక్కకు ఇవ్వడం ద్వారా కుక్కను ఉద్ధరించారు అని చెప్పుకుంటుంటారు.
అలాగే భగవంతునికి సంబంధించినటువంటి అంశాల ప్రవచనాలు జరుగుతుంటే ఏవైనా జంతువులు లేదా పక్షులు ఏవైనా వింటూ ఉంటే ఆ విధంగా కూడా ఉద్ధరించబడినవి ఎన్నో ఉదంతాలను మనం చూస్తూ ఉంటుంటాం. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్న చైతన్య మహాప్రభుల వారి యొక్క భక్తుడు శివానందుడు కుక్కను ఉద్ధరించినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇక్కడ మూఢజనులకు మరియు జంతువులకు చేయబడేటువంటి ప్రసాద వితరణం కూడా, అందుకే ఇస్కాన్లో శ్రీ ప్రభుపాదుల వారు ప్రసాదానికి ఇచ్చినంత ప్రాముఖ్యత మరి ఏ ఇతర అంశాలకు కూడా ఇవ్వకపోయేది వారు. సో ప్రసాదాన్ని పంచండి నలుగురికి అని చెప్తారు, అదే వారిని మారుస్తుంది, సమాజంలో భక్తులుగా మారుస్తుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ మూఢజనులకు మరియు జంతువులకు చేయబడేటువంటి ఆ ప్రసాద వితరణం ఏదైతే ఉందో అది కృష్ణ భక్తి భావనకు మార్చేటువంటి ఈ విషయం గురించి కూడా మనం ఇంతకుముందు క్లాసులో కూడా ఒకసారి ప్రసాదం యొక్క మహిమ గురించి మనం చెప్పుకున్నాము, ఎంతో మందిని మార్చినటువంటివి. సో అదే సునకము శ్రీ చైతన్యుల వారికి పూరీ క్షేత్రమునందు కలిసినప్పుడు భౌతిక స్థితి నుండి ముక్తి నొందినది. సో ఆ విధంగా ఆ సునకము ఆ దేహాన్ని నుండి ముక్తి పొంది నటువంటి విషయాన్ని ఇక్కడ మనకు చెప్తున్నారు. అలాగే భక్తుడు హింసా కార్యానికి దూరుడై ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. మరి మీరు హింసా కార్యం అంటారు, మొక్కలు ఇవన్నీ హింస చేయరాదు అనేది చైతన్య మహాప్రభులు వారు. అలాగే జంతువు అంటే మొక్కలు సైతము జీవాన్ని కలిగి ఉన్నప్పటికీ అది హింస కాదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఆ జీవుని యొక్క పరంపరలో ఆ ధర్మంగా అతడు ఒక జీవి, ఇంతకుముందు కూడా చెప్పిన జీవన ధర్మంలో ఒక జీవి మరొక జీవిపై ఆధారపడి జీవించవలసి ఉంటుంది. ఆధారపడాల్సిన వదులుగా వేరే దానికి పోతే అది హింస అవుతుంది. సో అలాగే ఇంకా మనకి కొంత చెప్తున్నటువంటి హింస అంటే ఏంటంటే, మనము కొన్ని ఆకులు కానీ చిగుళ్లను లేదా పండ్లను కోయడం ద్వారా మొక్కలు కానీ వృక్షాలు కానీ చనిపోవు. ఆ విషయాన్ని అవగాహన చేసుకోవాలి. దీనికి తోడు జీవహింస అను పదమునకు భావం ఏమిటంటే, ప్రతి జీవుడును తన పూర్వ కర్మానుసారము ఒక ప్రత్యేక దేహమును పొందవలసి ఉన్నందున మరి వాస్తవానికి సనాతనుడు ఆ జీవుడు, నిత్యమైన వాడు, శాశ్వతమైన వాడు. అది మనకి భగవద్గీత 2వ అధ్యాయంలో చెప్పబడింది. ఆత్మ అనేటువంటిది ఎప్పటికీ శాశ్వతంగా ఉండేటువంటిదే. ఎందుకంటే మోహానికి గురి అయినటువంటి అర్జునుడు తానేదో బాధపడుతూ ఉంటే కృష్ణ భగవానుడు ఆత్మతత్వాన్ని గురించి బోధించి ఈ మోహ అంధకారం నుండి ఆయన్ని బయటపడేసినటువంటిది. సో కాబట్టి మరి ఒక పొందవలసి ఉన్నందున అతని క్రమానుగత పరిణామమునందు ఆటంకం కలిగించరాదు అని చెప్తున్నారు. అలా ఆటంకం కలిగిస్తే అది హింస అవుతుంది అని చెప్తున్నారు. భక్తుడు భక్తి యోగ నియమములను ఉన్నవి ఉన్నట్లుగా ఆచరించాలి, అంతేగాని తన ఇష్టానుసారంగా చేయరాదు అని చెప్తున్నారు. అంతేగాక భగవానుడు ఎంతటి తుచ్చ జీవి ఎందైనను నిలిచి ఉన్నాడని తప్పక ఎరిగి ఉండవలెను. భక్తుడు అనేటువంటి వాడు భగవంతుడు సర్వము వ్యాపించి ఉన్నాడు, సూక్ష్మాతి సూక్ష్మముగా ప్రతి దానిలోనూ వ్యాపించి ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకోవాలని చెప్తున్నారు. భగవానుని ఈ సర్వ వ్యాపకతను భక్తుడు తెలుసుకోవాలి అంటూ చెప్తూ ఉన్నటువంటి విషయం మనకి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ की जय।